บุคคลผู้ทำบุญมื้อคืนนี่มาดู มาเที่ยวเบิ่งเมืองสวรรค์เนี่ย มันมักชั้นใดให้มันเลือกเอา เนี่ย นายทินบาลนั่นไปเที่ยวไปช้อปปิ้งบนสวรรค์ตั้งแต่ยังไม่ตาย ตำราตั๋ว อาตมาตั๋วนะ ถ้าตำราบ่ตั๋ว รับประกันว่าอาตมาบ่ตั๋ว ละคันพระองค์อื่นเทศน์บ่เป็นจังซี่ เพิ่นอ่านหนังสือเล่มอื่น เพิ่นบ่อ่านเล่มนี้ บ่มีของวะนี่ โอ้ย คันเทศน์มีของมันก็โพดไป มันก็สิได้เอาแหมานำเท่านั้นเนาะ เนี่ย อานิสงส์ของการทำกฐิน นี่เศรษฐีอีกผู้หนึ่ง นอกจากนางวิสาขาเศรษฐีทำ และเมื่อเห็นอานิสงส์ของมันแรงกล้า เศรษฐีก็แย่งกันเฮ็ดบุญในตะบัดนี้ เศรษฐีนั่นเศรษฐีนี่ก็เฮ็ด กล่าวไว้ในตำราก็มี บ่ได้กล่าวก็มี เฮ็ดแล้วตายก่อนก็มี นะ บัดนี้มีอีกเศรษฐีผู้หนึ่งบัดนี้ เห็นว่าเศรษฐีเขาทำบุญทินบาล ทำบุญได้เป็นเศรษฐีแล้วก็เลยอยากเฮ็ด อยากเฮ็ดนั่นบัดติดขัดอยู่ที่เมีย บ่แม่นเมียขี้ถี่เด้ เมียนั่นก็ใจศรัทธาอยู่ สิเฮ็ดเบิดก็ให้เฮ็ด เป็นหยังไปติดขัดอยู่หม่องใด ไปติดขัดอยู่หม่องเมียงาม เมียงามเลยหลงเมีย คันไปเฮ็ดบุญกฐินนี่ เมียก็สิอยากไปนำ คันไปนำแล้วพระผัดสิมักเมียเจ้าของ ก็เลยบ่ให้เมียไป และก็โตเองบ่ไป คันโตเองไปเมียสิไป ก็เลยอัดประตูเฝ้าแต่เมียอยู่หั่น ได้เมียงาม ย้านพระหลงบ่ไป ก็เลยใช้ให้นายโต นายโตนี่เป็นคนใช้ของเศรษฐีที่มีเมียงามนั่น ไปเฮ็ดกฐินปีละ 10 กอง 20 กอง 30 กอง อำเภอยางตลาดนี่ถวายเบิดซุวัด แต่หากบ่ไปเฮ็ดด้วยตนเอง ให้บักโตเป็นผู้ไป แห่กฐินไปถวาย คือมาถวายวัดสวนป่านี่แห่เข้ามา ทายกทายิกาถามผู้ใดแห่กฐินมาหั่น ผู้เอากฐินแห่มาหั่น ผู้มาถวายกฐิน ชื่อว่าจั่งใด นายโตก็ยกมือขึ้น ชื่อโตครับ เขียนชื่อกับนายโตเป็นเจ้าภาพ เขียนชื่อใส่ ชื่อเศรษฐีบ่มี ปีแล้วปีเล่า ปีแล้วปีเล่า ทำอยู่หั่น แต่ว่าหากบ่ได้ไปรับศีล บ่ได้ไปฟังธรรม บ่ได้ไปฟังเทศน์ บ่ได้ไปยกผ้าถวายด้วยตัวเอง เศรษฐีนั่น ให้แต่บักโตไป บุญกุศลก็เลยได้แต่บักโตผู้เดียว เพิ่นนั่นก็เฝ้าเมียงามอยู่พุ้น เนี่ย เสร็จแล้วคนเฮาเกิดเป็นตายเป็น เกิดได้ตายได้ เนาะ นายโตนี่ก็ตาย พอนายโตตาย ถัดกันไปอีกบ่กี่มื้อเศรษฐีตาย แม้ชีวิตปัจจุบัน มีส่วนเกี่ยวข้องเป็นนายเป็นคนใช้กันแล้ว ตายไปวิญญาณก็ยังไปเกี่ยวข้องกันอีกอยู่ เมื่อวิญญาณนายโตนี่ ตายจากมนุษย์ไปนี่นะฮะ วิญญาณจะไปนรกจะไปสวรรค์ มันต้องผ่านด่าน ตม. เสียก่อน ด่าน ตม. นั้นเขาเรียกว่าด่านตรวจคนเข้าเมือง ด่านตรวจคนเข้าเมืองนั้นเขาเรียกว่าท้าวจตุโลกบาลทั้งสี่ มีท้าววิรุฬหะ มีท้าวธตรัฐะ ท้าววิรุฬหกะ ท้าววิรูปักขะ ท้าวกุเวโรราช เนี่ย ท้าวจตุโลกบาล เป็นบุคคลเป็นเจ้าหน้าที่ตรวจสอบ บุคคลทำดีให้ไปสวรรค์ บุคคลทำชั่วให้ไปนรก เมื่อวิญญาณนายโตผ่านไป เขาก็เลยถามว่า โพ ดูก่อน ดูก่อนนายโต ตั้งแต่ยังมีชีวิตอยู่นั้น เคยทำคุณงามความดีอะไรบ้าง พอที่จะไปสุคติโลกสวรรค์ได้ไหม นายโตก็ว่า อำเภอยางตลาดไปถามเบิ่งเลย ถวายกฐินมีแต่ผมทั้งนั้น เขาก็เปิดบัญชีไปดู เล่ม 1 ถึงเล่ม 10 มีชื่อนายโตทั้งหมดเลย เขาก็เลยเซ็นอนุมัติ สิไปต้องเซ็นอนุมัติเด้ฮะ ค่อยไปได้ ประทับตาตุ๊บ ไปสู่สุคติโลกสวรรค์ วิญญาณนายโตก็เหาะลอยละลิ้วปิวละล่อง คือบักนุ่นต้องลม ไปสวรรค์ย่องย่องย่องไป อีกไม่นานนักวิญญาณของเศรษฐีมา เขาก็ตรวจสอบเหมือนเดิม พอดูก่อนเศรษฐีตั้งแต่มีชีวิตอยู่เมืองมนุษย์ ได้ทำคุณงามความดีอะไรบ้าง โอ้ย ไปถามเบิ่งโลดอำเภอยางตลาด กฐินปีใดผมสิบ่ทอดบ่ถวายบ่มี ทุกวัดของอำเภอยางตลาด ผมหมดทั้งนั้นเลย เขาก็ตรวจดูบัญชีที่ว่านั้นนะ เล่ม 1 ถึงเล่ม 10 ปรากฏว่าชื่อเศรษฐีไม่มี ไม่มี เมื่อไม่มีชื่อเศรษฐีแล้วเศรษฐีไม่ยอมต่อว่า เขาก็เลยถามถึงสาเหตุที่ทำ การทำบุญกฐินของเศรษฐีนั้นทำอย่างไร ได้ไปยกผ้าถวายด้วยตนเองหรือไม่ ฮือ ว่าซั่น ได้ไปรับศีลกับอาจารย์เดชาหรือไม่ ฮือ อาจารย์เดชานิมนต์พระครูอภิบาลอำเภอเฝ้าไร่มาเทศน์ได้ไปฟังหรือไม่ ฮือ เปิดไปไสก็บ่มี แล้ววิธีทำของท่านทำอย่างไร โอ้ย ผมให้คนใช้ผมไปเฮ็ดแทน ผมไปบ่ได้ ผมย้านพระมักเมียผม เมียผมงาม มีเมียงามปานนั้นก็กล้าตายป่าอยู่เนาะ เออ เศรษฐีหน้าโง่เนาะ แล้วบาดนี้ ผมให้คนใช้ผมไปเฮ็ด คนใช้ชื่อว่าจั่งใด ชื่อว่านายโต โอ้ย สมพอมีแต่ชื่อมัน เดี๋ยวนี้มันไปไสล่ะบักโตนั่น วิญญาณมันไปสวรรค์แล้ว พู้นเห็นแต่ก้นแมบๆ ไปพู้น เศรษฐีเนี่ย ก็เลยตะโกนฮ้อง ทั้งเต้นทั้งฮ้อง โตเอ้ย โตเอ้ย มึงขึ้นมาซะก่อน มาเว้ากันซะก่อน มึงเฮ็ดบุญนี่ มึงเอาเงินกูไปเฮ็ด มึงเป็นหยังบ่ให้กูได้นำ มาเว้ากันซะก่อน ด้วยอำนาจแรงฤทธิ์ของบุญ เอาช้างมาสุดก็บ่อยู่ เลยบ่มีโอกาสมาเจรจากับเศรษฐี ในฐานที่เขาเมตตาปราณี เศรษฐีให้ทรัพย์คนอื่นไปทำบุญ เขาจึงให้เศรษฐีนั้นไปตกอบาย ไปเกิดเป็นสัตว์เดรัจฉาน ไปเกิดเป็นนกกาเว้า ฮ้องอยู่นำหัวไฮ่ปายนาของเฮาว่า โตเอ้ย โตเอ้ย ฮ้องหาบักโต ปัจจุบันนี้ยังฮ้องหาอยู่ ยังชำระกันบ่แล้วอยู่ มาเว้ากันซะก่อน มึงเฮ็ดจั่งใดโตเอ้ย โตเอ้ย นี่ล่ะ ที่อาตมาว่าฮู้จักภาษาสัตว์หลายเนี่ย เออ เป็ดก็ฮู้จัก ไก่ก็ฮู้จัก นะ นี่ อันนี้เ เป็นบุคคลที่ทำกฐินโดยไม่ตั้งใจ ทีนี้ยังมีอีกกลุ่มบุคคลหนึ่ง เป็นเศรษฐีเหมือนกัน ไม่มีคนใช้แต่ไปทำบุญด้วยตัวเองนั่นแหละ แต่วิธีทำของกลุ่มชนพวกนี้ ทำด้วยอาการต่างกัน ห่วย คันแม่นเอาย่ามให้ใส่มันสิบ่ได้หลายแล้วบ่นี่ ปฏิว่าพระทั้งเทศน์ทั้งมักโลภอีก ปากว่าตาขยิบสอนให้คนอื่นเสียสละ ตัวพระละไม่มี แล้วเศรษฐีคนอีกกลุ่มหนึ่งทำบุญ ทำบุญเพื่อเอาหน้า อยากประกาศเกียรติคุณ เกียรติยศ ชื่อเสียงวงศ์ตระกูลของตัวเอง ให้สังคมรับรู้ ก็เลยทำบุญนะ บุญกฐินนี่ทำเป็นได้บุญเยอะ ถ้าทำไม่เป็นไม่ได้เลย ทำไม่เป็นไม่ได้ยังไง บุญกฐินนี่มันบูดเป็น พี่น้องเคยเห็นบุญบูดบ่ ต้มเป็ดต้มไก่ป่นปูป่นปลาที่พี่น้องเอามา อ่อมกบอ่อมเขียดมากินมาทานนั่น บูดเด้เนาะ บูดเป็นอยู่เด้ แม่นบ่ และสิ่งนั้นบูดได้ ทำไมบุญถึงจะบูดไม่เป็น วันนี้เจ้าภาพถวายกฐินสามัคคีเยอะ มั่นใจแค่ไหนว่าบุญตัวเองจะไม่บูด มั่นใจขนาดไหน มั่นใจบ่ว่าบูดหรือบ่บูด มั่นใจว่าไม่บูดนะ ถ้าหากไม่ฟังพระครูอภิบาลเทศน์ บุญกฐินบูด เพราะฟังไปง่วงนอนไป ฟังไปง่วงนอนไป ถ้าอยากเห็นบุญบูดไม่ต้องไปมองที่อื่น มองหน้าเจ้าภาพเลย ถ้าเจ้าภาพหน้าบูดเสร็จทันทีเลย ผู้ใดเป็นเจ้าภาพกฐินเนี่ยยกมือขึ้นดู อยู่นั่งอยู่ได้นี่ ยกขึ้นโลด บ่ต้องอายดอก นี่หนึ่ง ยกหน่อยๆ หนึ่ง พยายามยิ้มไว้ หัวพุ้นล่ะบัดนี้ นั่นล่ะบุญบ่บูด คันเฮ็ดบุญหน้าบูดบูดนั่นบุญบูด ทีนี้บุญเน่า โอ้ย เป็นเจ้าภาพกฐินเพิ่นให้เป็นกองหนึ่ง 2,000 3,000 บาท จั่งซี้ก็บ่ได้ ขี้ถี่ คันสิเฮ็ดบุญทั้งอยากเฮ็ดทั้งบ่อยากเฮ็ด ขี้ถี่แหน่ ทั้งสิคิดว่าเอาไปไว้ดาวน์รถให้บักหำแหน่ เน่าเด้บุญนั่น ฝนบ่ตกฮำก็เน่าได้เด้ ถ้าเจ้าภาพตระหนี่บุญเน่าเด้อ บุญเน่าเด้อ ฮู้จักบ่บุญเน่า คันเว้าเป็นภาษาไทยก็ว่าบุญเน่านั่นแหละ นะ เน่านั่นคือเจ้าภาพขี้ถี่ ตระหนี่เหนียวแน่น แล้วบุญเศร้าหมอง บุญบูด บุญเน่า บุญเศร้าหมอง บุญเศร้าหมองนั่นเป็นเจ้าภาพทอดกฐินแล้วกลับเมือบ้านผิดกัน ผิดกันกับเฒ่าอยู่เฮือนนั่นน่ะ เฒ่าบ่มานั่น ลางคนผัวมา เมียบ่มา ลางคนเมียมา ผัวบ่มา กลับคืนไปนี่ เห็นเมียย่างคืนไปนี่ เบศบใส่ พู้นสู เบิ่งอีโตบุญใหญ่มันมาพู้น มันหอบมาพู้น ดังนั้นอาตมาจึงค่อยเฮ็ดบุญให้เป็นโตเดี๋ยวนี้ อาตมาสามารถผลิตบุญให้เป็นโต บุญออกลูกได้วะ เอา มันสิบ่แผ่โพดซะบ่วะ แผ่ตั๋ว มันค่อยหลายปานนี้ อยู่ในนี่มีแต่คนบุญเด้นี่ ฟังอาตมาเทศน์อยู่เนี่ย มีแต่คนมีบุญเด้น่ะ คนเบิดบุญคือคนตายแล้วเด้ ผู้ใดตายเด้อยู่ในนี่ เอา อาตมาบ่แม่นเว้าเล่นเด้ เว้าอีหลีเด้ บ้านดอนยานางนี่มาถามหากันเบิ่งดู พี่น้องถามหากัน แม่ใหญ่ศรี พ่อใหญ่มี พ่อใหญ่มายังอยู่บ่ เฮ้ย ลาวเบิดบุญแต่ปีกายพุ้นน่ะ เห็นบ่ คันตายแล้วเขาเอิ้นว่าเบิดบุญ และนั่งฟังเทศน์อยู่นี่ล้วนแต่คนมีบุญทั้งนั้น อย่าสุคิดสิเบิดเดี๋ยวนี้เด้ คันเบิดเดี๋ยวนี้บ่เมือเด้ นั่น อาตมาโลดบ่เทศน์เรื่องสิให้โยมไปสวรรค์นิพพานได้เนาะ เป็นหยังข้อยบ่อยากเทศน์เรื่องไปสวรรค์นิพพานได้ เพราะว่าอาจารย์เดชาลาวนิมนต์มาเทศน์งานกฐิน คันเทศน์ผิดพัดย้านบ่ได้ค่ารถกลับ ละคันเทศน์อารมณ์กรรมฐานปฏิบัติธรรมแนวนั้นแนวนี้ ก็อย่าให้มาเทศน์เรื่องกฐินแม่เนาะ พระนักเทศน์มันต้องไปตามเรื่องที่เขาบอกไว้เด้ ถามลาวทางโทรศัพท์ว่า ม่นไปเทศน์งานหยัง งานกฐินตั๊วหลวงพ่อ ก็จั่งว่าได้มายองแต่กฐินอยู่นี่ล่ะ บ่ไปบ่มาทางใด เจ้าภาพถวายกฐินอยู่บ้านโพน อำเภอคำม่วง ตามปกติอาตมาบ่เคยหล่อปานนี้ดอก เดี๋ยวนี้ทั้งหล่อทั้งดำ อาตมาไปเทศน์งานหล่อพระ ไปเฮ็ดงานหล่อพระ อาตมาประกาศใส่ไมค์ว่า ไผอยากเบิ่งหล่อพระให้มาเบิ่งนี่ ไผอยากเบิ่งพระหล่อให้มาเบิ่งนี่ เขาเจ้าก็เลยตั้งฉายาให้ว่าพระหล่อ คันหล่อแล้วอาตมาก็บ่พอใจส่ำนั้น อยากหล่อไปอีก อาตมาก็เลยถามผู้เขาเจ้าว่าหล่อส่ำใด หล่อส่ำเสาปูนบ่ทันได้ฉาบนี่ ว่าซั่น เอาดี พันกูสิได้สิ้นสูญไปเด้อวะ เขาบ่อยากเอาไปทำพัน หล่อส่ำเสาปูนบ่ทันได้ฉาบ ที่ว่าอาตมาหล่อมื้อนี้ อาตมาเทศน์ไป ไปยังค่อยลูบแต่บ่าไหล่ไป ผ้ามันหลุด อาตมาเป็นพระบ่สมผ้าไหม เป็นหยังค่อยนุ่งมา อยากมาอวดแม่ออกอำเภอยางตลาดซั่นบ่ บัดนี้ผ้าผืนคลุมอยู่นี่ กับอีกผืนหนึ่งที่นุ่งอยู่ บ่ได้นุ่งมา แต่ว่าผืนนุ่งมานี่บ่แม่น แล้วก็อีกอันหนึ่งก็ผ้าพาดบ่านั่น ก็สิกล้านุ่งมามื้อนี้ นุ่งมาอ้างเจ้าภาพเขาเจ้า เจ้าภาพอยู่บ้านโพนนี่นะ เขาเจ้านิมนต์มาเทศน์งานกฐิน คันเทศน์จบลงผัดถวายผ้า ผ้าไตรนี่เขาเจ้าเฮ็ด 15,000 นะ อาตมาเขาถวายผ้าไตรหนึ่ง งวดที่แล้ว แต่โดนๆ ถวายผ้าแต่นั้นผ้าไหมราคา 10,000 รับของโยมแล้วไปอยู่อินเดีย 2 ปี มันมีฤทธิ์ถึงขนาดนั้นวะ อีกครั้งที่สอง โยมถวายผ้าอีกไตรหนึ่ง 10,000 กว่าบาทคือกัน เห็นว่าพระเพิ่นย่างสีไปยามใดก็มีแต่สีเก่าๆ นั่น อย่าลืมเด้ ส่ำชุดขาวๆ นี่อย่ามาแหยมแหม อุ้ย หนองคายเขาเจ้ากำหนดสีแนวนี้ บาดเท่านี้ รับครั้งที่สองนั่น โยมถวายผ้าไตรหนึ่งน่ะ ได้รับเป็นพระครู เป็นพระครูเมื่อปี 2531 นั่นครั้งที่สองที่โยมถวายผ้าไตร บ่นึกบ่ฝันมาเทศน์กฐินบ้านโพนใหม่ๆ นี่เด้ นี่หาก็คุ้มมื้อนี้มื้อเดียวหนึ่งเด้เนี่ย บาดนี้ โยมเจ้าภาพกฐินที่โยมเจ้าภาพถวายผ้านี่ ได้ยินข่าวว่าอาตมาสิมาเทศน์อำเภอยางตลาด ก็เลยโทรศัพท์ไปว่าให้มาแวะวัดนี่ซะก่อนเด้อ ว่าซั่น แวะหั่นก็สิแสดงว่า กูถวายผ้าไปมันคุ้มของกูบ่ จำเป็นต้องได้ใส่ ใส่แล้วย่างไปก็ได้ลูบไปอยู่บ่เซา มันมื่น โอ้ จะแม่นเกิดมาบ่สมของเขาเจ้า ฮะ อันกฐินหลายๆ กองก็สิบ่ให้รับนำจักกองบ่ พอได้เปลี่ยนออก บ่ได้เด้เนาะ เพราะว่าผ้ากฐินพุทธบัญญัตินั่นเพิ่นว่า ไม่ได้เฉพาะเจาะจงแก่ภิกษุรูปใดที่จำพรรษาในวัดนี้ คันอาตมาจำพรรษาวัดนี้บ่ให้รับจารย์เดชามีเรื่อง เพราะว่ามีสิทธิ์เต็มที่ทวงสิทธิ์ได้ อันนี้อาตมาอยู่วัดอื่น ให้บ่ให้ก็ซ่างเถาะ ได้เหลียวเบิ่งก็เอาดอก ออนซอนนำบารมีเพิ่นนะ บัดนี้หมอนนี่แม่นหมอนใส่กฐินบ่นี่ ฮะ แม่นเบิดนี่บ่ อันอยู่ถุงปุ๋ยนั่นแม่นหยังหั่น ฮะ ข้าวสาร ใส่กฐินบ่หั่น ป๊าดโธ่ ตาย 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 เครื่องของกองมาเลิ่นเทินเทิกอยู่นี่ก็ใส่กฐินเบิดบ่ ให้ว่าเครื่องนั่นมีแต่เครื่องกฐิน สิถวายพระเบิด โยมมาฟังเทศน์อยู่นี่ก็มานำกฐินแม่นบ่ ถวายเบิดเลยบ่ ฮะ เอา ว่าแม่นถวายโยมทั้งเบิดนี่มันกินยาออกแล้วเด้ ได้ยินพระครูองค์เพิ่นเทศน์ไปก่อนนั่น เพิ่นว่าทานบารมี ทานนะอุปปารมี ทานนะปรมัตถปารมี อาตมามันเป็นนักจอบนักซ้อม เก็บตกเอาของเขาเจ้านะ คือความรู้นี่แม่นหยังกะซ่าง ผู้ใดเทศน์อาตมาฟังเบิด ลาวว่าบำเพ็ญทานชาตินั้นเป็นอันนั้น ทอดมาสุดท้ายเป็นพระพุทธเจ้าไล่มา พระเวสเพิ่นใจเด็ดใจเดียว ทานฮอดลูกฮอดเมีย โอ้ย ที่ว่าแต่พระเวสหยัง พระครูอภิบาลนี่ก็ทานได้นะ ทานเมียได้นะ พี่น้องบ่ทันถึงบางอ้ออย่าฟ้าวตะลึงนะ พระนี่ พระก็เอาเมียพะนะ อย่าคิดเลิกปานนั้น บ่แม่นโลงสร้างคิด ฟังเบิ่งดีๆ ซะก่อน ย่ำแหลกๆ ซะก่อนจั่งค่อยกลืน มันค่อยบ่คาคอ พี่น้องว่าพระเป็นโสดบ่ ฮะ โสดบ่นี่ ล่ะผู้ใดยังโสดอยู่แม่นของพระบ่ ผู้ใดยังโสดอยู่คือของพระเบิด ล่ะผู้ใดมาแต่งงานกับเขาแสดงว่าพระทานให้เอาไปเลยสู โสดคือของกู กูทานให้สูเอาไป แม่ทานเมียเนาะ ยากหยัง พระเป็นคนโสด ใครโสดอยู่ก็คือของพระ โอ้ ก็ให้แหละเนาะ บ่แพง นี่คือคนมองคนละแง่ละมุม บัดนี้มากล้วยกับกล้วยกฐินแม่นบ่ แม่นบ่ มันมีเด้ มันมีต้นมันเกิดอยู่กับนี่แม่นบ่ เฮ้ย เอามาใส่กฐิน ใส่กฐินอีหลีเนี่ย ปาดโธ่ หลายแนวเนี่ย โอ้ย มันก็เป็นตาอยากหลับเดิก ตาย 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 มะพร้าวก็มี ทานกฐิน กฐินนี่เพิ่นว่าทานมะพร้าวทั้งแซง ทานหมากแตงทั้งหน่วย ทานหมากกล้วยทั้งเครือ ทานมะเขือทั้งควร เครื่องกฐินเป็นเครื่องที่หลากหลาย มีฮอดมีดฮอดขวาน ค้อนตอกสิ่ว ค้อนตีตะปู เลื่อยกัดสะปากาหน้าก้าม มีหมด หลากหลายดี แล้วบาดเทื่อนี้ ก็อาตมาสิถามว่าหมอนกฐินบ่นั้น ไปเทศน์ไสมันอยากเสีย ไปเทศน์อำเภอโคกศรี อำเภอโคกศรีสุพรรณ เขาเจ้าเอาบักฮุ่งหน่วยหนึ่งว่าแม่นคาแขนนี่ล่ะ เอาฟางมัดแล้วมาห้อยอยู่ใกล้ๆธรรมาสน์ เทศน์ไปก็สิงตาเบิ่ง นะ เทศน์ไปก็สิงตาเบิ่งไป เว้าไปไสก็เกี่ยวอยู่แต่บักฮุ่งหน่วยนั่น จนเจ้าภาพเขาเจ้าว่า เออ ก็สิถวายใส่กัณฑ์เทศน์ละ เออ ว่า แล้วไป ไปเทศน์อยู่งานกฐินอำเภอบ้านดุง จังหวัดอุดร เจ้าภาพนั่นก็คัก จั่งใดจั่งว่าเอาปลาย่างมาห้อยใส่กฐินไว้ใกล้ๆธรรมาสน์เทศน์ โตมากใหญ่ เทศน์ไปก็บ่ไปไส เทศน์หั่นก็ได้ เกี่ยวอยู่แต่ปลาย่างนั่น จนเขาเจ้าว่าปลาย่างตัวนี้ก็ว่าสิใส่กัณฑ์เทศน์ให้หลวงพ่อแล้วว่า จั่งค่อยเซาเทศน์ จั่งว่าหมอนนี่นะ จั่งว่าหมอนนี่นะ เออ โอ้ย มันก็เกี่ยวได้แต่หมอน แล้วลองไปเกี่ยวแม่ออก มันเลยอยากสิ้นสุด นะ นั่นล่ะ อาตมาว่าสิเทศน์มาราธอน มันมาราธอนอีหลีตัวนี้ สิได้เซาง่ายบ่เนาะ อานิสงส์กฐินบอกแล้วเนาะ ผู้ใดอยากเป็นเจ้าภาพกฐิน ผู้ใดอยากรวยสมบัติ ให้เป็นเจ้าภาพกฐิน อย่าไปแปะ อย่าไปแมะ อย่าไปแปะไปบางเขา อย่าไปขอแขนปีกแขนหางเขา โสใหญ่ๆ ใจสุดๆ ใส่จักเทื่อเด้ เกิดชาติเดียวก็ให้มันได้เป็นเจ้าภาพนำเขาจักเทื่อแหน่ ห่าลางคนเกิดแล้วตาย ตายแล้วเกิด บ่กล้าเป็นเจ้าภาพอิหยัง มันเลยบ่ได้สมบัติ มันมีแต่บริวารสมบัติ เด้อ หัดเป็นแหน่ ปีนี้ผู้นี้เป็นแล้ว ปีหน้าก็เปลี่ยนให้ผู้อื่นเป็นแหน่ ผู้ใดเป็นแล้วก็อย่าจ่องขาดหลาย ให้โอกาสผู้อื่นนำแหน่ คือกฐินนั่นมันเฮ็ดได้ วัดนี้รับได้เทื่อเดียว หลายกองบ่เป็นหยัง แต่ว่าให้รับเทื่อเดียวนี่ เปลี่ยนโอกาสให้ผู้อื่นแหน่ นะ เจ้าภาพที่เป็นเจ้าภาพทอดถวายวัดนี้แล้ว อำเภอยางตลาดแล้วก็ หยับไปทางเฝ้าไร่แหน่ บ่เสร็จก็บ่เหลือละเจ้าภาพเนี่ย บ่มีหยังเหลือแล้วเนาะ หว่างหั่นเกี่ยวหมอน บัดนี้เกี่ยวเจ้าภาพ ไคตั๋วบ่เกี่ยวแบบมีฟ้า เกี่ยวเบิ่งดู เกี่ยวแบบมีฟ้า เออ เนี่ย หัดเป็นเจ้าภาพ หัดให้มีสมบัตินะ เพราะทรัพย์สินสมบัติที่เรามีอยู่นั้น มันสามารถติดตามพวกเราไปถึงโรงพยาบาลเท่านั้นนะ ทรัพย์สินสมบัติที่เรามีอยู่นั้น มีเงินทองที่เก็บไว้ฝากไว้นะ มันทำอะไรให้เราไม่ได้สมใจนะ เราไม่อยากตายมันก็ช่วยให้เราไม่ตายไม่ได้ อย่างเก่งอย่างหมานมันก็พาเฮาไปฮอดโรงพยาบาลนะ ฮอดโรงพยาบาลหมอซอยสุดวิสัย ซอยบ่ได้แล้วเขาก็ปล่อยให้ตายเท่านั้นเด้ มันประกันชีวิตว่าบ่ให้เฮาตายบ่ได้เด้ ทรัพย์สินสมบัติไปส่งเราถึงโรงพยาบาล ลูกเต้าผัวเมียไปส่งกันถึงเชิงตะกอน ไปส่งกันถึงเชิงตะกอน ฮักกันแพงกัน สัญญากันว่าขอตายคาเข่า ขอเน่าคาขา ข้อยนี่สิหวังตายคาเข้าเน่าคาขา หวังเมี้ยนกระดูกดอม ขอตายนำกัน สัญญากันฮักกัน ผัดบ่เป็นตามสัญญานั้น ก็ปล่อยให้กันตายก่อนตามกาลตามเวลา ผู้ใดมีพยาธิบาดยาวหลายก็ให้ตายไปก่อน นะ เขาไปส่งเฮาฮอดผีป่าช้า ฮอดกองฟอน สีน้ำหูน้ำตา คิดฮอดคิดถึงแฮง ก็ไปบอกเขาเอาดอกไม้จันทน์ไปวาง ไปเคาะหีบเคาะโลง หลวงพ่อเพิ่นมาเทศน์แล้วเด้อ รับศีลเด้อ ตั้งแต่มันบ่ตายบ่เห็นมันไปรับวิวัฒน์จักเทื่อ บัดมันตายแล้วสิไปข่มขืนให้มันปลุกขึ้นมา แล้วมารับศีลนำหลวงพ่อ โอ้ย ก็มึงลุกขึ้นมาแหน่ คันกูอยู่ ว่าซั่นเด้อ คนโง่อยากได้บุญเวลาตาย คนฉลาดต้องอยากได้บุญเวลาไม่ตาย ให้รีบทำบุญก่อนจะตายเนี่ย มันจะไม่ได้เสียชาติเกิด จงเป็นเจ้าภาพเหอะ ปีนี้เป็นเจ้าภาพวัดนี้ ปีต่อไปก็โน่น ไกลๆ โน่น เกรงใจอาจารย์เดชา แล้วบ่กล้าเว้าดอก แล้วแต่สิไปบ่ไปเถาะ เฝ้าไร่บ่ไกลดอกเนาะ นี่อานิสงส์ที่ทำกฐินได้แค่นี้ แต่มีพิเศษอย่างหนึ่งที่ได้บุญเยอะ คือชักชวนคนอื่นให้ทำคุณงามความดี อีหลีเด้ ผู้บ่เคยมีศรัทธาไปชวนให้เขามีศรัทธา ผู้บ่เคยรักษาศีลไปชวนให้เขารักษาศีล ผู้บ่เคยฟังเทศน์ฟังธรรมไปชวนให้เขามาฟังเทศน์ฟังธรรม จ้างเขามาก็ได้ บ่แม่นเว้าแต่สมัยนี้ อนาถบิณฑิกเศรษฐีนี่จ้างลูกให้ไปฟังธรรมนะฮะ ถ้าผู้ใดชวนผู้อื่นไปเฮ็ดบุญนำได้ ชื่อว่าเฮามอบสวรรค์ให้แก่เขา สร้างอานิสงส์กฐิน 100 กอง ก็บ่ท่อชวนคนไปทำคุณงามความดีได้ผู้หนึ่ง ดังนั้นไปเฮ็ดบุญเฮ็ดหยัง ไปบวชชีพราหมณ์มาปฏิบัติธรรม อย่ามาแต่เจ้าของ ชวนหมู่มานำ พระเทศน์บ่ม่วนก็ย่องมันจนขี้แตกขี้แตนพุ้นน่ะ ม่วนหลาย มาไปฟัง กูเห็นแล้ว มาไปนำกูนี่ มันย่องมันไป นะ อาจารย์นั่นดี ดี บ่เชื่อไปเบิ่งมันน่ะ เงามันชวนด้วยกลเม็ดเด็ดพาย บังเอิญแม่ใหญ่สาไปชวนแม่ใหญ่สอน แม่ใหญ่สอนพัดแต่เกิดมา ตัวกอไก่ห้าวประตูโขงนี่ก็อ่านบ่ได้ แม่ใหญ่สาไปชวนแม่ใหญ่สอนไปรักษาศีลอุโบสถ โอ้ย ข้อยบ่ไปแล้ว ข้อยบ่ได้อีหยัง ไปมันก็เป็นบาปแล้ว ไปโลด ไปนำกูโลด แม่ใหญ่สานั่นไปฟังเทศน์ว่าคันไปชวนคนไปเฮ็ดคุณงามความดีได้นั่น สร้างเจดีย์เจ็ดชั้นก็บ่ปาน แล้วไปคุ้มชวนแต่แม่ใหญ่สอน ลาวกระดันกระด้างบ่อยากไป บาดนี้แม่ใหญ่สาไปรับอามะโทสกังเอาเบิด ไปบ่ได้ ข้อยสิบอกเอง ข้อยสิสอนเอง ข้อยรับเอาเบิด บาดนี้แม่ใหญ่สอนน่ะ ลาวเป็นโรคโซโลเซเล เว้าตำหน้าตำหลัง เห็นอันนี้ว่าสิเว้านั่น ตำอันนั่นไป ลาวเป็นโรคโซโลเซเลอีหลีเด้ บาดนี้ลาวไปจำศีล แม่ใหญ่สาก็เลยไปแนะนำแม่ใหญ่สอนนั่งสมาธิ นั่งสมาธินี่ เอา นั่งสมาธิ เอาขาขวาทับขาซ้าย เอามือขวาทับมือซ้าย แล้วบริกรรมว่ายุบหนอพองหนอเด้อ บอกแล้วก็ไปนั่งจำศีลอยู่มุมหนึ่งอีกต่างหาก อ่านหนังสือธรรมะธัมโม ของหลวงปู่ชอบปู่ดุลหยังก็อ่าน แม่ใหญ่สานั่น ส่วนแม่ใหญ่สอนนี่ก็จำคำแม่ใหญ่สาสอนให้ว่ายุบหนอพองหนอ พอแม่ใหญ่สอนไปนอนบ่ทันโดนเข้านั่งสมาธิ แม่นมันบอกกูว่าจั่งใดเนาะ อันยุบหนอพองหนอส่ำนั่นก็จำบ่ได้ ลืม ก็เลยมาคิดเอาใหม่ ผัดบ่ได้อันเก่า นั่งเข้าไปบัดนี้ลาวละบ่ว่ายุบหนอพองหนอ ลาวละว่าโพงแวบ โพงแวบ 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 บาดนี้แม่ใหญ่สาสิมาตรวจสอบนักเรียน ว่ากูสอนไปมันจำได้บ่ มาฮอดบัดนี้ ละนั่งไปฮอดไสล่ะ บริกรรมได้จักเทื่อ บริกรรมว่าจั่งใด เจ้าบอกข่อยว่าจั่งใด ว่าซั่น กะยุบหนอพองหนอนะ เอาของข่อยมันคือบ่ลงหนอ เอาของมึงมันลงจั่งใด ลงแวบ เอาแม่นมึงบริกรรมว่าจั่งใดเดี๋ยวนี้นะครับ โพงแวบ โพงแวบแล้ว บาดนี้ศีลหนึ่งผ่านไป ศีลหนึ่งผ่านไป ศีลใหม่ก็ย้านนักเรียนขาด ไปคุมเอาแต่กลางคืน มึงเตรียมตัวไว้ เฮ็ดอิหยังให้มันแล้วตัวเท่านี้ไว้ มื้ออื่นเช้าตี 3 ตี 4 กูสิมาฮ้องเอา ลาวก็บ่อยากไปเต็มที่ แม่ใหญ่สาก็ไปชวนแม่ใหญ่สอนมาอีก มาแล้วก็สอน เอา ว่าหั่นได้แล้ว ยุบหนอพองหนอนั่นนะ นี่ให้ว่าสัมมาอะระ อะระ ปาดโธ มีพระองค์ใดว่าเทศน์จนไมค์เบิดถ่าน แต่เทศน์มาอยู่เนี่ย แต่วัดสวนป่าจัดมานี่เนาะ มีพระองค์ใดเทศน์จนไมค์เบิดถ่านคามือ ส่ำนี่มันก็มาราธอนแหละตัวเนี่ย เนาะ แม่ใหญ่สอน บาดนี้ไปเข้าโรงเรียนใหม่ ไปว่า เอ้า บาดนี้ เอา ว่าอิมินา สกาเลนะ สอนแล้วก็ไปนั่งอ่านหนังสือ แต่พอเจ้าของเอาเทื่อละหน่อยส่ำนี่ล่ะ มื้อนี้เอาแต่อิมินา สกาเลนะซะก่อน แม่สอนก็นั่งอิมินา สกาเลนะ อิมินา สกาเลนะ หน่อยหนึ่งสัผัดลืม ลืม ผัดไปถามแม่ใหญ่สา ว่าจั่งใดเกาะอันบอกนั่น อิมินา สกาเลนะ ก็กลับมานั่งอยู่ห้องเก่าท่อง อิมินา สกาเลนะ อิมินา สกาเลนะ ท่องไปท่องมาผัดลืม ผัดเที่ยวไปถามอีก แม่ใหญ่สอนก็ ความอดทนของคนมันมีขีดจำกัดเนาะ นักเรียนขี้ปึกขนาดนั้น แม่ใหญ่สาศูนย์ พระเล่าขึ้น โอ้ย กูโลเปิดโลดเบื่อมันไว้ละ สอยอ สอยอ ว่าซั่น สอยอ สอยอ คันภาษาคนวัยรุ่นเขาแปลว่าสายัณสัญญา แต่แม่ใหญ่สาบ่แปลคือวัยรุ่น แปลว่าสอยอ สอยอนั่น แปลว่าสอนยากสอนเย็น สอนยากสอนเย็น ก็เลยสูน สูนขึ้นก็เลยว่าแม่ใหญ่สอนนี่จำยาก สอนลำบาก ผัดแต่เป็นคนมา คันเป็นจั่งซี้กูก็บ่ได้ห่วงมันละ สิปราสาทเจ็ดชั้นแปดชั้นกูก็บ่เอาละ แม่ใหญ่สาก็เลยสูนขึ้นว่าแม่ใหญ่สอนขี้ปึก ก็เลยตีนทืบแป้นศาลาใส่แม่ใหญ่สอน คันมึงสิปึกปานนี้ก็โตไผโตมันเท่านั้นล่ะ ว่าซั่น อันแม่ใหญ่สอนนั่นเขาสูนให้โตเขาทืบตีนใส่เจ้าของ เขาว่าคันมึงสิปึกปานนี้ก็โตไผโตมันเท่านั้นล่ะ ผัดว่าเขาสอนโตก็เลยบริกรรมว่าโตไผโตมัน